พี่น้อง หัวหน้าโจ ยมนินทร์ สร้างหนังให้น้องอุ๋งอิ๋ง เรื่องหอบฝัน เป็นชีวิตจริงของน้องอุ๋งอิ๋งเนาะ หอบฝันมาหลังฮ้านน่ะ ไปหาพ่อโจ พี่น้องเอ๋ย พ่อโจก็เลยได้อยู่ ให้ได้อยู่นำพ่อโจจนซุมื้อนี้ จนว่าฮุ่งเฮียงเหลียงเหลี่ยม เอฟซีว่าสั่นแตกโคบๆ โอ้ย มาลัยเป็นล้าน พี่น้องเอ๋ย จนว่าสร้างบ้าน สร้างบ้าน สร้างรถ อนาคตสดใส น้องอุ๋งอิ๋งนั่นน่ะ ชีวิตจริงกับหนังเรื่องหอบฝัน พี่น้องเอ๋ย โดยได้ผู้กำกับพี่แบงค์ ท้องทุ่ง มาเป็นผู้กำกับให้พี่น้อง ก่อนหน้านี้ก็เคยเฮ็ดอันสาวน้อยเดอะซีรีส์หลายอีพีนำกัน บัดนี้มาร่วมงานกัน กำหนดเปิดกล้องในวันที่ 22 พฤศจิกายน พี่น้องเขาเจ้าก็ไหว้อ้อยอคู่เรียบร้อยตั๊ว บวงสรวงเรียบร้อย โอ้ย พิธีการอย่างยิ่งใหญ่ พี่น้องเอ๋ย ทุ่มเต็มที่สร้างหนังให้อีหล่าอุ๋งอิ๋ง บัดนี้แล้วก็เปิดรับสมัครเนาะ ผู้ใดสิมาแสดงเป็นน้องอุ๋งอิ๋งน่ะ ได้น้องเมจิติ โอ้ย สาธุ คันผู้ข้าจำชื่อผิด เมจิหรือโมจินี่ล่ะ เสียงดีดี ร้องเพลงยายอุ๋งอิ๋ง เพราะว่าเห็นยายอุ๋งอิ๋งเป็นไอดอล แล้วก็มีหน้าตาคล้ายๆ กับน้องอุ๋งอิ๋งนะ เสียงก็คล้ายๆ กับน้องอุ๋งอิ๋ง อยู่จังหวัดอุดรธานี อายุ 10 ปี พะนะว่าบอสโจมาสัมภาษณ์นั่นนะ พี่น้องเอ๋ย แล้วเขาเจ้าก็ถ่ายรูปมา ส่งคลิปเสียงมาหาลาวประมาณ 200 กว่าแชท ลาวเรียกเอาน้องนี่ล่ะ น้องโมจิเมจินี่ล่ะ พี่น้องเอ๋ย อายุ 10 ปี โอ้ย ตาฮักตาแพงตาแยงตาเบิ่ง อีหล่าคำแพงเอ๋ย สิมาเล่นหนังเป็นน้องอุ๋งอิ๋ง ก็มาถ่าเบิ่งผลงานนำกันเด้อ เขาเจ้าว่าสิฉายอันในกลุ่มปิดติ ฉายในกลุ่มปิด เร็วๆ นี้ท่านจะได้พบกับภาพยนตร์หอบฝัน ฉายในกลุ่มปิดสาวน้อยเพชรบ้านแพง ขอบคุณสื่อหลายๆ ช่องนะครับ ว่าซั่น บอสโจลาวมาโพสต์ พี่น้องเอ๋ย เฮาก็ถ่าเบิ่งนำกัน ผู้ใดอยากเบิ่งต้องเข้ากลุ่มปิดของสาวน้อยเพชรบ้านแพง พี่น้องเอ๋ย เขาเจ้าเปิดกล้องวันที่ 22 พะนะว่านั่นน่ะ ว้าย ผู้ใดเป็นเอฟซีน้องอุ๋งอิ๋ง ห้ามพลาดเป็นเด็ดขาดเลยกับหนังเรื่องหอบฝัน พี่น้องเอ๋ย รอชมนำกันจ้ะ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ